สู่คน มื้อนี้เฮาและเช่นเก่าเช่นเคย มื้อนี้เฮาก็ยืนอยู่ข้างหนองหินพี่น้อง หนองหินบ้านนาคู ที่บ่อนเขาเจ้าเปิดสงกรานต์พี่น้อง เฮาก็ยืนอยู่นี่เกียมจะเข้าไปทางในพู้นแหละพี่น้อง กันรอลุ้นไปนำกันเลยพี่น้อง ว่าระหว่างงานเฮาจะเห็นหยังแหน่ ไปกันเลย นี่เฮาก็จะมุ่งหน้าเข้าไปทางพุ้นแล้วพี่น้อง ไอ้ด่านตัวนี้คือยังเป็นด่านที่เขาว่าเขาติดปี้ผ่านทางเนาะ ที่ว่าเขาเจ้าเข้ามาเล่นในเขตบ้านนาคูพี่น้อง นี่งานเจ้าหน้าที่เพิ่นแน่ ผ่านทาง เพราะว่าเฮาเคยผ่านเข้ามาแล้วพี่น้อง หมู่บ้านนี้เขาเจ้าก็เลยให้ผ่านไป พอสมีปี้นะเขาเจ้าบ่ลัดพี่น้อง สำหรับผู้ใดที่บ่มีปี้นะเขาเจ้าจะติดปี้ให้พี่น้อง เสียเงิน 30,000 กีบพี่น้อง ของธรรมดาพี่น้อง เพราะว่าเขาเฮ็ดจัดงานนี้ก็มีการดูแลอีกพี่น้อง ไปเบิ่งนำกันในงานเลยพี่น้อง ไอ้ปี้ก็ยังเข้า 865 ไป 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 โอ้ มีแต่ผู้บ่าวหล่อๆ ทั้งนั้นเลยนี่ เออ มันหล่ออยู่ แต่เฮาใหญ่ ผู้บ่าวหล่อๆ ทั้งนั้นเลยพี่น้อง 3,000 นั่นแหละ